高雄國際旅展開幕了，客委會就用行尞客庄來做主題，在客家主題館佈擺了浪漫台三線、靚靚六堆，還有幸福台九線个景緻來佈擺，還有裝置細路老路仔个VR體驗。希望鄉親做得用慢慢行、好好尞尞个心情去到客家庄。 𠊎等个號碼係50號，50號有出無？ 高雄國際旅展个客家主題館，抽出價值3000元个客庄旅遊產品抵用券，得獎个人除了表示著驚歡喜以外，還決定進行一擺客庄个深度之旅。 就是到苗栗地方，還有什麼巧克力農莊啦，或是泰安關子都可以去。 行尞客庄，就希望大家可以慢慢走。 為了行銷客庄旅遊，客委會這擺推出个暢遊369路線，內容就係浪漫台三線、靚靚六堆同幸福台九線，現場還配合當地个地景，擺出茶心、柿餅、白肉蘿蔔同米食這兜特產，營造濃濃个客庄風華。 分大自家看到𠊎等當靚个客庄，還有呢，就係來體驗𠊎等豐富个客家文化，還有𠊎等豐富个客家產業。 感受就是很淳樸啊，就是以前我們腦長、腦丁跟腦寮的生活。 運用科技虛擬實境个VR體驗，分民眾了解對樟樹產出樟腦製品个過程，進一步體會裝置細路个歷史情境，也為客家主題館帶來更加人在現場个感受。客家新聞陳文玲高雄報導。